ครับผม พี่น้องครับ ก็เรียกว่าหลายมื้อหลายเว็นนะครับ ไม่มีคลิปเปี๊ยะๆ นะครับ คือเรียกว่าไม่มีคลิปที่เป็นรูปเป็นร่าง ไม่มีคลิปที่จังใดล่ะ ออกแนวที่ว่าได้พึ่งแหน่นะครับ มื้อนี้ก็สิลองเบิ่งนะครับ หังงามๆ นะครับ มันสิเป็นจังใด มันสิพอคือบ่นะครับ ก็ย่างเอากินเหนื่อย ผู้เฒ่าพานชรา หน้าตาสุดยอด หน้าตาดีพี่น้อง เดี๋ยวเฮาไปรับชมกันนะครับ ว่ามันคือบ่นะครับ กำลังใจเด้อครับเด้อ สะดวกช่องทางใดก็เรียนเชิญนะครับ จะเป็นเฟซบุ๊ก ยูทูบนะครับ หรือว่าจะเป็นเพจก็แล้วแต่พี่น้องสะดวกนะครับ เอาแบบนี้เด้อพี่น้องเด้อครับ ไปรับชมกัน ครับ โอเค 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 นะครับ เป็นน้ำเป็นเนื้อหน่อยครับ ตอนนี้น้ำไม่รู้เป็นไงนะครับ เดี๋ยวหาหม่องตั้งกล้องนะครับ น้ำอย่าหวังครับ หลังโอเคอยู่ ใช้ได้ ล่อมืออยู่ อันนี้แหละมันคือทางของเราพี่น้อง นี่ก็ลืมครับ ทิ้งลงไปเลย โอเคครับ ลงต้นไม้ทันที เดี๋ยวมันจะตอดนะครับ โอ้ย มีรถเครือเลย กว่าจะได้งานได้การ พี่น้องครับ กว่าจะถึง นะครับ น้ำใสอยู่จน เห็นไหม น้ำถึงจน แต่ว่าน้ำไม่ต้องถามถึงพี่น้อง นี่น้ำสุดๆ นะครับ น้ำสุดยอดของน้ำนะครับ เอาเลยครับ ล่อแต้แล้วครับ แต้หู เอาครับ พอครับ โอ้โห ม่วน สวยจริงๆ ม่วน ครับ ข้าวโพดล้วนๆ เลยครับ ม่วนสดก่อน เอาก่อนครับ ม่วนก็ม่วน ต้องจะเหลือไว้หน่อยนึง โอ้ย น้ำเยอะแยะ นอกกันม่วนหมดเลยนาย นอกกันม่วนหมดเลยเถอะ เอาเก็บ เก็บ น้ำแจ๊ะๆ นอกนั้นม่วนหมดเลย เอาออกไป ฮะ ของเสียก็เสียให้ออกเลยวะ ของเสียก็เสียให้ออกเลยนี่ โอ้ ม่วนยังไม่หมดเลย เดี๋ยวขออนุญาตของม่วนหนึ่ง รับเอาเด้อ โยนลงไป โยนหลัง ครับผม แวะมาเอาผึ้งกับพรานเบิร์ดเบเบ้นะครับ ยังบอกว่าได้สามลัง นี่ โอ้ย ก็จะตกแต่พอ กระต่าย ตกตก ไปใส่กัน ไปหาหน่อไม้ดิ ไปเอาผึ้งนี่นะ หาผึ้งหาหน่อไม้ อิหยังได้อิหยังเอาเบิดเนาะ พรานเบิร์ดนี่เนาะ มันนั่นแล้ว เนาะ ชีวิตมันต้องสู้แม่นบ่ ใช่ แต่บางคนเนี่ย ผมน่ะเขาเจ้ามี มันก็จะก่อน เขาจะก่อน เอาแต่หน่อไม้เด้อ เห็นเห็ดอย่าเอานะ หนักมันหนักมันหนัก บางนี่เห็ดหยังล่ะ เดี๋ยว ได้ห้าบักใหญ่เลย อุ้ย หามึงตัวอะไรวะ นี่ เหลืองเออเลย เบิ่งของพ่อบักอย่างงามเลย หงายขึ้นดิหนู ผมอยากดีแล้ว โอ้ กระจำกระจำเขาเนี่ย ดอกอัญชัน ดอกอัญชัน อันนี้รูปหัวใจเลย เอาดอกอัญชัน นี่ละทาสารประเดช ของปลอม โรเบิร์ต โรเบิร์ต ตะละลา หลังนี่แหละ เป็นคนเอา เอายังใบไม้มาห้องเฮ้ย เอาใบมัน ใบไม้อยู่นี่ มีอยู่นี่ ห้องนั่นละ ห้องนั่นละ มีใบโพธิ์ด้วย จับไว้ จับไว้ เดี๋ยวมันจะตก ใบโพธิ์ใบนี้ก็ได้ มันไม่มี จับกระตา เอา หมดแล้วนี่ ยัง หลอกก็ยังเชื่อ มะขาม มะขาม มะขามน้องลูกเกะ อีกใบหนึ่ง นี่ ชุดหยังอะ ชุดพิฆาตหน่อไม้ พิฆาตผึ้งนี่แหละครับ นี่ ผมไปย่ำนั้นก็ได้ย่ำนั่นแหละ ผม เสื้อเจ้าของบ่มีใส่ เอาเสื้อมา เมียมาใส่ อ๋อ เท่เนาะ อ๋อ ฝากพี่ฝากน้องเด้อพี่น้องเด้อ จังใดก็เป็นกำลังใจให้แน่นะครับ มื้อนี้ก็ส่ำนี่ ส่ำที่เห็นนี่แหละ ได้ส่ำได้นี่แหละครับ ก็ได้ส่ำนี่แหละ ได้พออันแลกแกงแลกไข่ไป มื้อหนึ่งนะครับ บ่หาก็บ่ได้กินครับ เอา อย่าลืมเด้อ เป็นกำลังใจพรานเบิร์ดนำนะครับ รถลาก็บ่มี หาย่างอย่างเดียวนะครับ ย่างประมาณ 100 ลี้ แต่ละมื้อ ครับ โอเคพี่น้อง มื้อนี้ก็สวัสดีครับผม